आज मैं इस वीडियो में तेलुगु बात करता हूँ। मुझे थोड़े आता है ఎట్లున్నారు ఫ్రెండ్స్ ఈరోజు మనము ఏమన్నారు నేను అన్ని వీడియోస్ హిందీలోనే వేస్తా ఇది ఒక్కసారి చేసి చూస్తున్నా తెలుగులో ఎందుకంటే నాకు తెలియదు హెలికాప్టర్ దొరికిన కిందకనే ఎప్పుడు దీన్ని పార్ట్ చేయలే ఇది దీని పార్ట్ 1 పార్ట్ 2 రేపు వస్తాయి ఇప్పుడు నేను హెలికాప్టర్ తోటి తిప్పుతున్నా నాకు అర్థమవుతుంది నేను ఇంకా ఎగ్రో చూడ స్పేస్ ఇప్పుడు నా దగ్గర కిందికో కొంచెం అబే చార్ల్స్ ఇగో ఎగ్రో చూడ నేను ఇలా ఇది నాకు స్పేస్ ఉంది అందుకే నేను బెడ్ రోడ్లు ఉక్కుగా ఇగో ఇట్లా ఇట్లా వేస్తా వెళ్ళిపోతాం ఎవరి మీద వేద్దాం ఇది ఇగో బాంబులు వస్తున్నాయి పైన పైన ఉందా ఇగో ఈడు ఉంది ఫ్రెండ్స్ ఇగో చూద్దాం ఇది ఒకటే బ్లాక్ ఉందా అయ్యా ఇది కొట్టాలనుకుంటా కొంచెం కింద పో దానికి ఒకటి పడ్డాయి కానీ ఇంకొకటి అటు వెళ్ళిపోయింది కొంచెం పైనకి వెళ్దాం ఇటు వెళ్ళిపోదాం అందరి పేరేంది ఇంత ఫండిగా ఉంది ఇంకా నేను నా పాత ఫోన్లో కూడా ఈ గేమ్ ఒక్కసారి ఆడిన అగో ఆడేమో చూద్దాం ఇగో చూడండి అరే ఏమవుతుంది అబ్బి అమ్మో ఇట్లా కంట్రోల్ అయిపోతున్నా ఓమో అలా దగ్గర ఎక్కడెత్తుంది ఆ వాళ్ళు యూజ్ చేస్తారు అందుకే మనం కొంచెం ఇటు వెళ్ళిపోతాం ఇంకో మ్యాప్ బయటికి వెళ్ళిపోతాం చూద్దాం ఇంకో ఇప్పుడు నేను దీన్ని వదిలేద్దాం వద్దు నాకు హెలికాప్టర్ మంచిగా నడసలేమో ఇట్లా అరే కొంచెం కిందికి పోయింత పైన ఇక్కడ చుట్టూ తిరుగుతున్నానా కిందికి పోదాం అప్పటి నుంచి పైన ఇట్లా పిక్చర్లా తిరుగుతున్నా కిందకు పోయిన దగ్గర ఇంకొక హెలికాప్టర్ ఉంది నేను అంత టెన్షన్ ఎందుకు పడుతున్నా బాగా హెలికాప్టర్ నేను వెళ్ళిపోతున్నా కాదు నేను దీనికి రైడ్ చేయ జల్దీ పైనకు ఇదేంటి కింద ఆట పైన ఆడాలి రెండు చేతులతో ఒట్టుతున్నా ఇది కిందకి పైనకి పోతాయా ఏంది ఇట్లా నడుచుకుంటా ఏందో చుట్టూ తిరుగుతున్నా ఎందుకో ఇప్పుడు అరే పైన ఇట్లా చూడలేంగా మర్చిపోయినా అరే వాళ్ళ దగ్గర అరే ఆగో ఆన్ కూడా దొరికింది పిచ్చిపోకం సారీ అగో ఆన్ కూడా దొరికింది అరే ఆడు కానీ కనిపించాడు అగో కిందికి పోయి చూపిస్తా అగో ఆడే అండ్ ఫస్ట్ లెటర్ పొట్టి కదా నా మీద అటాక్ చేయడానికి నేను చేయలే నేను పైనకి వెళ్ళిపోతున్నా ఓమో ఇంకా పైనకి తింటేనే సరిపోతాడు ఒరే ఎంత పైనకి వాళ్ళు అర్థం మీదకి వెళ్ళిపోలేదు ఓమో నేను వెళ్ళిపోతున్నారా నువ్వు ఈడేమన్నా వేసుకో అర్రే పో దుంకేసిన సుత్తా ఉంది నేను ఎట్లా ఎగురుతున్నా పైన నా దగ్గర స్పేస్ షిప్ ఉందిగా అందుకే స్పేస్ షిప్ తోటి మనం ఎగరవచ్చు ఇగో ఎండెంజల్ కిందకు ఇగో చూడండి చూసిన దాన్ని కిందకి పంపించిన దీన్ని కూడా పంపిద్దాం కిందకి పోనను పోని అరే దీను అప్పటి నుంచి సూపర్ మ్యాన్లో ఈడున్నావు కూడా కింద అతుకో నువ్వు అప్పటి నుంచి నేను ఇట్లా నువ్వు కూడా బతుకో కిందనే ఇంకా నువ్వు చచ్చిపోయాను అందుకే నీ ఆర్ఐపి ఇగో ఈడ రాస్తున్నా ఇగో
అసలు అరే ఆల్రెడీ గుడ్లో ఉన్నాయినా ఏ గడిబుజీ రాసి ఓకే నా పేరు ఏందో చూడు ఇప్పుడు ఇలా కొంచెం సేపట్లో వస్తాయి ఏ ఎడిట్ అన్నా దీన్ని కిందకి తీసుకో నాకు అగో అగో నీకో దాదా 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 దాని దగ్గర పోదాం నేను కూడా ఎట్లన్నా హెలికాప్టర్ ఉన్నాయి కదా దీని మధ్యలో నిల్చున్నా ఇంకోదాం దా ఇట్లా ఇట్లా ఓదాం ఇక్కడ డోరు ఓ యా సోచన్నా అప్పటి నుంచి ఏదో గ్లిచ్ అవుతుందా వన్ దగ్గర కారు నా దగ్గరనే ఉంది పిలిచాగు నా ఫోన్లో అయితే ఎంత అప్పుడు ఆడినా ఎంత మంచిగా ఆడినా దీని వద్దు నాకు నా ఫేవరెట్ కార్ ఇల్లు ఆడుకోవడమే ల్యాంబోర్గిని నేను చాలా రిచ్ని చూడు ల్యాంబోర్గిని ఇట్లా ఎంత అవును ఫ్రెండ్ ఒకసారి ఎటు వెళ్ళిపోతుంది అది నాతో ఊకుకి ఇట్లనే అయితే ల్యాంబోర్గిని ఎటో వెళ్ళిపోతాయి ఇగో మళ్ళీ ఎలా నాదే వెళ్ళిపోతుంది నేనే ఇవ్వాలి ఓనో నా కార్ నా ల్యాంబోర్గిని తీసుకోవాలి ఇక్కడ నేను చాలా పైసలతో కొన్నాను ఇదేంటి ఇంత ఫాస్ట్ నడుస్తుంది ఇట్లా ఒక హోల్ వేసుకుంటాం ఇగో హోల్ అయింది ఈ ల్యాంబోర్గిని ఆగు ట్రాంపోలిన్ ఉందా ఆడ ట్రాంపోలిన్ ఎగురుతున్నాయి దీన్ని ఇరగొట్టేసి అయ్యా నేను పిచ్చి మొక్క పోన్ని ఎంత మంచి కార్ని ఇరగొట్టేసినా నేను వీడియో వేస్తున్నా మళ్ళీ ల్యాంబోర్గిని ఒరే ఏం అయ్యా నా ల్యాంబోర్గిని ఎడిపోయింది ఇగో ఈరోజు ఇంతనే బాయ్.